우리는 살아가면서 이 세상에서 정말 많은 소리들을 듣게 됩니다. 어떠한 소리는 우리를 격려하고 또 우리의 마음을 되살릴 때가 있습니다. 하지만 반대로 어떠한 목소리는 우리를 비난하고 손가락질합니다. 그로 인해서 한순간에 우리가 좌절하고 무너지기도 하게 되죠. 삶이 바쁘고 지쳐있을 때는 그 목소리를 분별하기가 더 힘들어집니다. 그러다 보면 어리석은 말에 우리는 쉽게 흔들리게 되고 잠시의 달콤함에 우리의 귀와 마음을 빼앗기고는 합니다. 문제는 대부분의 경우 누군가의 충고는 우리의 자존심을 건드리게 되고 또 누군가의 지적은 우리의 마음을 상하게 한다는 것에 있습니다. 그러다 보니 우리는 듣지 않으려 하고 피하려 하고 결국은 익숙한 길로만 가거나 잘못된 길로 빠지는 경우가 참 많이 있습니다. 그렇다면 이러한 수많은 소리들 가운데에서 어떻게 잘 구별하고 또 구분하며 선택할 수 있을까요? 잠언은 우리에게 여전히 배움이 필요하다고 가르쳐줍니다. 아직도 우리는 들어야 할 말이 있고 고쳐야 할 모습이 있으며 겸손히 길을 묻지 않으면 안 된다는 것을 분명하게 가르쳐주고 있는 것입니다. 잠언은 먼저 우리의 삶의 현실을 그대로 보여주고 있습니다. 길가에 두 여인이 서 있습니다. 지혜로운 여인과 어리석은 여인입니다. 둘 다 사람들을 향해 손짓하고 또 부르고 나아오라고 합니다. 그런데 그 모습이 겉으로 볼 때는 둘 다 똑같습니다. 하지만 한쪽의 식탁은 생명을 주는 그러한 자리이고 또 다른 한쪽은 죽음으로 향하는 자리입니다. 겉모습은 똑같지만 그 내면은 완전히 다른 결과를 인도하는 것이죠. 더 큰 문제는 그 차이가 구별하기 어렵다는 데에 있습니다. 언뜻 들으면 어리석은 여인의 목소리가 참 달콤하게 들립니다. 그리고 지혜로운 목소리는 오히려 우리의 마음을 불편하게 합니다. 왜냐하면 지혜는 언제나 우리에게 늘 고쳐야 된다라고 이야기하고 배워야 한다고 이야기하고 겸손해야 한다고 충원하기 때문이죠. 하지만 그 불편함이 우리를 살린다는 사실을 기억해야 됩니다. 우리는 살아가면서 여전히 듣고 고치고 배우지 않으면 반드시 어리석은 길로 빠져들 수밖에 없습니다. 그렇기 때문에 오늘 본문은 지혜를 이렇게 정의합니다. 여호와를 경외하는 것이 지혜의 근본이요 거룩하신 자를 아는 것이 명철이니라. 지혜의 시작은 하나님을 인정하는 마음에서부터 시작되는 것입니다. 저는 다 알지 못합니다. 주님, 그러니 제게 지혜를 주시고 가르쳐 주옵소서. 이렇게 우리가 다 알지 못한다는 사실을 고백하고 주님께 가르쳐달라고 고백하는 그 자리에서 하나님께서 우리에게 주시는 참된 지혜가 열리기 시작합니다. 우리가 지혜의 식탁에 앉는다는 것은 하나님께 배우고 또 우리의 삶을 고치겠다는 결단입니다. 그 지혜가, 그 가르침이, 그 하나님의 음성이 우리를 불편하게 한다 할지라도 그 자리에서는 우리를 살리는 생명의 물줄기가 흘러나오고 있습니다. 그러니 우리는 겸손히 배워야 합니다. 그 말씀에 순종해야 합니다. 하나님께서 우리의 삶을 풍성하게 만들어 주시기 때문입니다. 여러분, 세상은 수많은 소리로 우리를 뒤흔들고 있습니다. 하지만 하나님께서는 언제나 지혜 있는 목소리로 우리를 초대하고 계십니다. 겸손히 배우고 하나님께 길을 묻는 그 자리에 앉을 때에 우리의 삶은 더 풍성해지고 우리의 길과 걸음은 더욱더 단단해져 갈 것입니다. 그러니 여러분, 오늘 하루도 세상의 수많은 목소리 가운데에 어리석은 그 목소리가 아니라 주님께서 부르시는 음성과 그 지혜를 선택하며 주님께서 주시는 길, 그 분명한 비전을 붙들고 생명을 향해 나아가는 저와 여러분들이 되시기를 주님의 이름으로 도전하고 축복합니다. 네.